আব্দুল কইছে। ও আব্দুল। এই বেটা। মসজিদ বলে খালি ডাকাডাকি করে। ও আব্দুল। কিতা হইছে? রিস্কাওয়ালা বাবা রে, হারাখানি লাগাই দিছে। কেনে, রিস্কাওয়ালার পরে পিটি লইছে নি? দূর, যাবি তো কেন? আমি আরো দুইটা দিছি তার ভিতরে। ওই কোনো বেআক্কলি মা, তোমার খানার মা থাকতে পারবে। আমারে লইয়া যাইতো জিতু মিয়ার পয়েন্ট থাকি বন্দর হাসান মার্কেট। আমারে টিপু হাসান মার্কেটর সামনে লইয়া গেছে। গিয়া উঠিয়া কর, চাচা কইলাম তা। কইলাম, আরো যা, আরো যা, আরো যা, আরো যা। ও, আরো যা, আরো যা, আরো যা, কইতে কইতে কই গেলা? ও তো মনে হারাখানি লাগাই দিছে। যা বাবু, কোন হারাখানি লাগাই দিছে? ও তো বে, আমি কইছি না। আরো যা, আরো যা, আরো যা, আরো যা। ওখানে হে রাগ করি উঠি আমার, "ও দাদা, আমরা কইলা বন্দর হাসান মার্কেটর সামনে লাগাইতা। ই আরো যা, আরো যা কইলা, আপনে কই লইয়া যাইতা?" কইলাম, "বন্দর।" আমি কইলাম, "আমারে বন্দর নামাই আইতে।" কয়, "আপনে না আইছেন আম্বরখানা?" ইয়া বাবু, ইয়া বাবু, তুমি যে করে বেআক্কল। তুমি বলে, "আরো যা, আরো যা, আরো যা।" আর দুধ কিনা? তার দুষ না নি। আমি কইছি, "আমারে বন্দর হাসান মার্কেটর সামনে লামাইয়া দিত।" হে আমারে আম্বরখানা লইয়া যাইতি, ইনো দুষ কার? তুমি আর দুধ, তুমি আরো যা, আরো যা বলে দিছো, তোমার দুষ না নি? তুমি যা, তুমি যা, আমি চিনছি নি বন্দর, আমি তো তারে কইছি, "আরো যা, আরো যা।" ও আমারে লইয়া গিয়া হারাখানি লাগাইছে। ওই বাবা রে, তুমি কই যা, আরো যা, আরো যা, আরো যা, ওই আমার তুমি কিতা লাগি দেখলায়, বন্ধু? আমি গেছলাম, তোর মাই কিয়া কইছিল না নি, সিলেট হাসান মার্কেট থাকি 20 টেকার গন্ধা ঢুকবি আনতা। ইয়া, না, আমি বেআক্কলে করে বেআক্কল বুঝানো। আর আমার মধ্যে তোমার গন্ধা লুটতে আনি নি। আর এত বলি না, তুমি তো কইলায়, ওই ধরো মারতে নি কেন, আবার তোমার মারতে নি। দূর যা, আমি হাসান মার্কেটর সামান পাইছি না, বাজে হারাখানি লাগাই দিছে। তুমি লাগি আত্মা মেরে লাগি একবার, ভাই, ওদের লাগি তোমার পিছন। কেনে? কেনে আমি কিতা সিলেট যাওয়া অইছে না নি উঠির লাগি? ওই যে তো, তুমি আন্ডার গাঁওর বাজার দিয়া তুমি যাবো দেখা, তুমি কোন জায়গায় উঠির লাগি? দূর যা, আমরার বাজারো অইলো কি 1920 টেকা, টাউনো হুনছি 26 টেকা শো। ইয়া, আমরা তো 60 টেকা বাজার দিলে তুমি গেছো নি টাউনো? তে 60 টেকা দিয়ে কি করবে? 60 টেকার অনেক মূল্য আছে। আচ্ছা, মূল্য আছে, তোমার মূল্য নেই, তুমি যাও। আচ্ছা। কিতা? জবর লাগে না আমার চিন্তা। কেনে? এই যে হুটকি আনতো নি। হুটকি রে, ও তো আনছি না। রিক্সা ড্রাইভারে ভাড়া দিতে দিতে 150 টেকা লইয়া আইলাম। খাই দিছে অকলটি। বালা করছে, বালা করছে। আরে খাইছে, পরে পিটলে না খাবে। এটা মামা। আমার হুটকি যাবো আমি। হ্যাঁ? আমি কারণ বুঝি। তা সেরকম চিন্তাতে ও তো পণ্ডিতি মারতে দিতে চাইলে। তুমি বেআক্কলি করে ওখানে। আচ্ছা, হোক আচ্ছা। কিন্তু আমার দুষ নি। আমরার বাজারো গন্ডার হুটকি শো অইলো কি 30 টেকা, টাউনো হুনছি 26 টেকা। ওখানে আমি বন্দর চিনি না, রিক্সাওয়ালারে কইলাম বন্দর লামাইয়া দিত। হে আমারে লইয়া যাইতে আম্বরখানা। বেয়া করছে। ওই না আমার কাছে। কি? আমি তোমার লগে নিতে বিয়া করি না। কেনে? আমি যদি টাউনো না যাই, আমি তোমার লগে আটতাম না। আমি তো নিতে বিয়া করলি, আমি শুনা না। মন্তাজ আলী টাউনো গিয়া হারাখানি লাগি গেছে, তাইন আমার পুত্র সন্তান, তাইন বুলে আটতা না, কেনে কিতা আটে নাই? আমি স্কুলে পড়ি না নি। আমি ওদের উত্তর আলী একাডেমি নামে পড়ি না। পড়ছত নি? ওই তো। তো কিলা চিনবে তে টাউন? ওদের লেখা থাকে, অমুক বাজার, অমুক বাজার, অমুক বাজার। ওটা দেখে আমি করতে পারি।